เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเชื้อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป็นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 ขอกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุคลื่นมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบไหว้สาท่านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ ด้วยนะครับ สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อโตย เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็มาปะ มาปบศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาปะกั๋นเป๋นประจ๋ำ กู้วันอังคาร เวลาบ่าย 3 โมงจ๋นเถิง 5 โมงแลง โดยมีเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายการ จะมาปะกั๋น อย่างเอี้ย ศรัทธาญาติโยมก็จะนำสาระต่างๆ โดยเฉพาะช่วงนี้เป๋นช่วงเข้าพรรษา ก็จะมีกิจกรรมฟังธรรมในบ้าน กิจกรรมฟังธรรมประจ๋ำพรรษา หื้อกับศรัทธาญาติโยมได้มาฟังกั๋น ป้อตางต้องก้นแก้วแต่ฟังบ้าน ยินดีป้อตานเน่อ ป้อตานเนาะ เปิ้นว่าเปิ้นจะเปิดฟังตี้บ้าน เอ้า ยินดีเน่อ รายก๋านนี้ก็จะออกอากาศหลายสถานี มีต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ แล้วก็ตุ๊ปี้สุเทพเนาะ และก็สถานีวิทยุมนต์เสียงธรรม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ตังสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ แล้วก็สถานีวิทยุบ้านแป้นเรดิโอ ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้เผยแพร่เสียงสู่ศรัทธาญาติโยมหื้อได้ฟังกั๋น หลายๆ สถานีเนาะ ต้านตี้มียูทูบก็ผ่อยูทูบย้อนหลังไปก็ได้เน่อ ผ่อยูทูบย้อนหลังไป ตี้วัดยูทูบวัดฝายหิน เปิ้นจะมียูทูบ แล้วก็เฟซบุ๊กปากตางเจริญตวยแน่ เฮาผ่อหลายช่องทางเนาะ ศรัทธาญาติโยม ฟังได้หลายช่องทาง ผ่อได้หลายช่องทางนะ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 6 สิงหาคม พุทธศักราช 2567 เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 2 ค่ำ ออกมานี่ 2 ค่ำ พร่ำว่าเป๋นวันอังคาร วันเวลาก็ว่อแว่วอบแวบเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย วันเวลาก็หมุนไป ค่ำมา แจ้งมา ตะวันตกตังเฮาไปโผล่ตังเปิ้น ตกตังเปิ้นมาโผล่ตังเฮา เรียกว่าสังสารวัฏต่างๆ เนาะ ตะวันตกตังเฮา ตกตังเฮาไปออกตังเมืองนอก ตกตังเมืองนอกมาออกตังเฮา สลับสับเปลี่ยนกั๋น ศรัทธาญาติโยม ก๋าลเวลาผันเปลี่ยนเวียนไป บ่ฮู้จักจบจักเสี้ยง ก็จากตี้นี่แหม จากตี้นี่แถม 6 วันนะ จากนี้ไปแถม 6 วันก็เป๋นวันสำคัญของปวงชนชาวไทย แล้วก็เป๋นวันสำคัญ สำคัญของคนไทยตึงประเทศ นั้นก็คือวันแม่แห่งชาติ หรือว่าวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เปิ้นจะเฉลิมพระชนมพรรษา บัดเดี๋ยวนี้เปิ้นมีพระชนมายุ 92 ปี๋ เปิ้นมีพระชนมายุ 92 ปี๋ ขอพระแม่เจ้า พระราชชนนีพันปีหลวง มีพระชนมายุยิ่งยืนนาน อยู่เป๋นฮ่มโพธิ์ฮ่มไทรของปวงชนชาวไทยตลอดไปเน่อ พลานามัยสมบูรณ์แข็งแรง ขอถวายพระพร แล้วก็เฮาก็ยังถือกั๋นว่าวันนี้เป๋นวันแม่ วันแม่เนาะ ศรัทธาญาติโยมก็ถือว่าเป๋นวันสำคัญของปวงชนชาวไทย แล้วก็ทั่วๆ ไป เปิ้นฮ้องว่าวันแม่แห่งชาติ อย่างตี้อาตมาเน้นย้ำไป อาตมาก็มาเน้นย้ำกับศรัทธาญาติโยมว่า ใผตี้แม่ยังอยู่ ควรจะไปเคารพ ควรจะไปไหว้ไปกราบเปิ้นเหียสักครั้งนึ่ง ถ้าเฮามีอะหยังจะเอาไปหื้อเปิ้นได้ก็เอาไป ถ้าบ่มีหยังก็ยกมือ 10 นิ้วเข้าไปกราบตักเปิ้น ไปขอปอนเปิ้น ก็ดีแล้ว สำหรับศรัทธาญาติโยมตี้มีแม่อยู่ ใผตี้มีแม่อยู่ควรเชิดชูไปไหว้ไปกราบเหียกำเน่อ ในวันแม่แห่งชาติ ถ้าว่าบ่มีหยังก็บ่ต้องเอาไป เฮามีหยังก็บ่ต้องเอาไป เปิ้นบ่ต้องก๋าน ค่าของมันก็คือเฮาไปกราบตัก ไปไหว้ตักเปิ้น ไปขอปอนเปิ้น นั่นนะ มันเป๋นยิ่งกว่าเงิน ยิ่งกว่าของต่างๆ ของหวานของคาวหยังต่างๆ ยังบ่เต้าตี้เฮาไปกราบไปไหว้เปิ้นเตื้อ อันนี้เฉพาะผู้ตี้แม่ยังอยู่ แต่ตี้แม่บ่อยู่แล้วก็ไหว้ฮูปเปิ้น กราบฮูปเปิ้น ไหว้ฮูปเปิ้น ถ้าว่าบางพ่องบางคนบ่ได้หันหน้าแม่ตั้งแต่น้อยมา บ่เกยได้หัน เกิดมาก็แม่มีไหนบ่ฮู้ หรือบางคนก็แม่ต๋ายไปตั้งแต่ยังน้อยก็ไหว้กูนเปิ้น ไหว้เอากูนเปิ้นเน่อ กูนเปิ้นก็ยังอยู่กับใจ๋เฮาไปตลอดชีวิตตลอดไป อันนี้ถ้าใผมีแม่ก็ไปไหว้แม่เหีย ใผตี้บ่มีแม่ก็ไปกราบฮูปถ่าย หรือว่าไหว้เอากูนเปิ้น กูนแม่ 12 กูนแม่เหนือยิ่งสิ่งใด มันหาไหนบ่ได้ เฮาก็เอาต๋ามอย่างอี้เนาะ ศรัทธาญาติโยม ตี้อาตมาได้นำมาอู้มาจ๋า แล้วก็อาตมาภาพก็เสียใจ๋กับศิลปินแห่งชาติเนาะ ศิลปินนักฮ้องเพลงตี้เก่ง บ่ว่าจะเป๋นเพลงอู้ บ่ว่าจะเป๋นเพลงฮ้อง เพลงธรรมะต่างๆ ก็คือป้อเพลิน พรหมแดน หรือว่านายสมส่วน พรหมสว่าง เปิ้นได้เสียชีวิตไปเมื่อวันเสาร์ตี้ผ่านมา ด้วยโรคหัวใจ๋ล้มเหลว โรคหัวใจ๋ล้มเหลว ก็คือหัวใจ๋วายนะ อู้ซื่อๆ โรคหัวใจ๋วาย เปิ้นได้ล่วงลับดับขันธ์ไปด้วยสิริอายุ 85 ปี๋ โอ้ อายุเปิ้นก็นักแล้วเนาะ อายุเปิ้นก็นัก แล้วก็เปิ้นก็ซ้ำมาเป๋นหัวใจ๋วายแถม แสดงความเสียใจ๋กับครอบครัวป้อเพลิน พรหมแดนเน่อ ต่อไปนี้ก็บ่มีใผได้ฮ้องเพลงธรรมะหื้อเฮาฟัง นอกจากว่าเฮาจะได้ฟังเพลงตี้เก่าๆ ตี้เปิ้นบันทึกไว้ ตะอั้นนะ ตี้เปิ้นบันทึกไว้ เพลงธรรมะ ผลบุญผลกรรมกาหยังกาตี้เปิ้นเอามาออกอากาศสถานีวิทยุของเฮานี้ คลื่นของเฮานี้ หั้นนะ ดอยแสงธรรมกาหยังกานี่ เปิ้นก็ยังคงมีเหลือตะเอี๊ยะนะ เพลงเปิ้น จากนั้นเปิ้นก็บ่ทำเพลงใหม่ แล้วก็เปิ้นก็ได้ล่วงลับดับขันธ์ไป ขอไว้อาลัยป้อครูเพลิน พรหมแดนเน่อ แล้วก็อันนี้ก็ฝากมา โยมปี้พิสมัยเปิ้นก็ฝากมา หัวหน้าทีมงานธรรมะคลายเครียด เปิ้นจะทำบุญตอดผ้าป่า เปื้อซื้อพัดลมไอน้ำ ถวายวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ก็เปิ้นจะตอดในปี๋หน้าก่อนเน่อ ปี๋หน้าก่อน 12 มกราคมปี๋หน้า เปิ้นจะทอดผ้าป่า อันนี้ก็เปิ้นก็บอกว่าขอประกาศไว้ไปเรื่อยๆ เน่อ ประกาศไปเรื่อยๆ ข้ามปี๋เลย ประกาศไป 12 มกราคม 2568 เน่อ เปิ้นจะทอดผ้าป่าเปื้อสมทบทุนซื้อพัดลมไอน้ำเนาะ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปนี้เฮาก็จะได้มาฮ่วมกั๋นทำบุญวันพระวันศีล ทำบุญเข้าพรรษา มีกิจก๋านฟังธรรมเข้าพรรษาเนาะ อ้าว ศรัทธาญาติโยมสาธุชนตังหลาย เกียมพร้อมเน่อ เฮาจะมีก๋านไหว้พระฮับศีล แล้วก็ฟังธรรมลำดับต่อไป เหมือนเฮาจำลองจากในวัดมาตี้บ้าน ก่อนอื่นนั้นแจ้งศรัทธาญาติโยมเน่อ ระหว่างวันอังคารตี้ 27 วันอังคารตี้ 10 แล้วก็วันอังคารตี้ 17 วันอังคารตี้ 27 สิงหาคม วันอังคารตี้ 10 กันยายน และวันอังคารตี้ 17 กันยายน สามวันพระ สามวันศีลนี้มันจะเป๋นวันอังคาร สามวันพระนี่นะ มันจะเป๋นวันอังคาร แต่อาตมาภาพก็ได้ปรึกษากับหลวงลุง หรือว่าตุ๊ลุงยอง ว่าจะมีก๋านสลับเวรกั๋น จะมีก๋านสลับเวรกั๋น วันพระใดมันตรงกับวันอังคาร อาตมาภาพจะขอมาวันจันทร์เหีย อาตมาภาพจะมาวันจันทร์ แล้วก็หลวงลุงเปิ้นจะเข้าวันก๋าน เพราะว่าอาตมาก็ปรึกษาเปิ้น เปิ้นก็ว่า เออ ดีก่ะ ดีก่ะ ป่านกั๋นแลกสลับวันกั๋น อาตมาก็มาดูปฏิทินแล้วก็ปรากฏว่า มันจะมีวันอังคารตี้ 27 สิงหาคม อันนี้ตรงกับวันพระนะ แล้วก็วันอังคารตี้ 10 กันยายน แล้วก็วันอังคารตี้ 17 กันยายน มันจะเป๋นวันพระ ซึ่งอาตมาก็ได้แจ้งกับศรัทธาญาติโยมไปเมินแล้วว่า อาตมาจะบ่ได้มา เพราะว่ามันเป๋นวันพระวันศีล แต่ว่าอาตมาจะสลับกับหลวงลุง คือหลวงลุงเปิ้นจัดวันจันทร์ ถ้าวันอังคารเป๋นวันพระ อาตมานิมนต์เปิ้นมาเข้าเวรของอาตมา แล้วอาตมาจะมาในเวรของตุ๊ลุง ก็คือสลับสับเปลี่ยนวันกั๋นอี้เนาะ เช่นว่าวันอังคารตี้ 27 สิงหา เป๋นวันพระ อาตมาจะมาวันตี้ 26 อาตมาจะมาในวันจันทร์ตี้ 26 วันพระตรงกับวันอังคารวันตี้ 10 กันยายน อาตมาจะมาวันตี้ 9 แล้วก็วันพระวันตี้ 17 กันยายน วันเดือน 12 เป็ง อาตมาก็จะมาในวันตี้ 10 มาวันตี้ 16 เอาต๋ามนี้เนาะ เอาเป๋นว่า ถ้าวันพระตรงกับวันอังคาร อาตมาก็นิมนต์หลวงลุง แล้วก็อาตมาเอาวันของเปิ้น อาตมาจะมาออกในวันของเปิ้นเหีย แล้วก็หื้อเปิ้นมาออกในวันของอาตมาภาพ สลับกั๋นไป สองสามวันอังคารบ่ได้ สามวันพระบ่ได้เนาะ แล้วก็จากนั้นก็เข้าสู่สภาวะปกติ จากนั้นก็เข้าสภาวะปกติ คืออาตมาแลกวันกั๋นแค่ 3 วันบ่ดาย 3 วันพระบ่ดาย 27 สิงหาคม อาตมาจะมา 26 10 กันยายน อาตมาจะมาวันตี้ 9 แล้วก็ 17 กันยายน อาตมาจะมาวันตี้ 16 แล้วก็ส่วนหลวงลุงก็ หลวงลุงก็ต๋ามนี้ หลวงลุงก็จะมาเข้าแตนอาตมาก็คือวันตี้ 27 สิงหา แล้วก็ 10 กันยา แล้วก็ 17 กันยา ศรัทธาญาติโยมเข้าใจ๋เนาะ เข้าใจ๋เนาะว่าอาตมาก็ยังมีก๋านสลับกับหลวงลุงต๋ามนี้นะ อาตมาปรึกษาเปิ้น แล้วก็ขอแลกวันเปิ้น เปิ้นก็ เออ ดีก่ะ ดีก่ะ นี่ลอ เอาก็สลับกั๋น แลกวันกั๋น เอาละ ศรัทธาญาติโยม อู้ไปนักอู้ไปหลาย เวลาก็ไล่ติดก้นไปเรื่อยๆ อ้าว ป้อออกแม่ออก เข้ามาเน่อ มาฟังธรรม เข้ามา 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 มาฟังธรรม เออ ได้เวลาละ 3 โมงป๋ายละ อ้าว ต่อไปก็ วันนี้ป้อหลวงมาก่อ ป้อกำนันมาก่อ โอ้ ต้านใดมาก็ได้ ต้านใดมาก็ได้ มา จุดธูปจุดเตียน จุดธูปจุดเตียนปู๋จาพระรัตนตรัย จุดธูปจุดเตียนเน่อ มาจุดธูปจุดเตียน เอาศรัทธาญาติโยมเงียบเน่อ เปิ้นบ่มา ช่วงนี้ขอจ๋ำพรรษาเอาแต๊ๆ หื้อมันคุ้มค่าพรรษาอี้ลอ อ้าว ศรัทธาญาติโยมเฮามา มาพร้อมกั๋นเนาะ เอ้า เออ บ่ถ้าอู้กั๋นเตื้อเน่อ ตะกี้ก็อู้กั๋น อู้กั๋นปอก่อน อย่าไปอู้กั๋นเตื้อ เออ จะไปอู้กั๋นเตื้อ เงียบๆ ก่อน เงียบๆ ก่อน ก็เดี๋ยวจะบ่เตศน์แล้วนะ ก็ได้ป่อยโอกาส เดี๋ยวจะเปิดไมค์ ศรัทธาญาติโยมอู้กั๋นสุดงานนะเน่อ เดี๋ยวจะโอนเวรประเคนไมค์ ไล่โอนไมค์หื้อกำตั๋วกำตั๋วเน่อ เอาไว้ใผมันอู้นะ เออ อ้าว ตะกี้ตุ๊ปี้มันหมายว่าจะฟังตี้วัดตาหลอเองเหรอ เออ ตุ๊ปี้วันใหม่เนาะ เปิ้นฟัง เปิ้นจะเปิดฟังตี้วัดพรหมมงคลต้าล้อ ครับผม อนุโมทนาสาธุ สาธุ เอาศรัทธาญาติโยมเฮา เมื่อ อ๋อ ป้อล่ามกะ อ๋อ ป้อล่ามจี๋เตียนล่ะ จี๋ล่ะ จี๋เตียนเนาะ มันบ่ติด เออ บ่าเดี่ยวมันตึงป๊อกแดกเอา เออ ก๊อบแดบเอา เออ นะ มันตึงมีสวิตช์ไฟหั้นเนาะ ก๊อบแดบเอา เอาเนาะ ป้ออาจ๋ารย์ วันนี้ก็เจิญป้อหมอบุญมีแหมละเน่อ เออ เออ วันนี้เจิญลุงหนานดีกว่าเนาะ เออ เจิญลุงหนานดีกว่า มาเป๋นป้ออาจ๋ารย์กำเน่อ เจิญลุงหนานมาเป๋นป้ออาจ๋ารย์กำเนาะ ไหว้พระฮับศีล ไหว้พระสมาทานศีลเน่อ เอาเน่อ หมู่บ้านปี้น้องบ้านเฮาก็ต่อไปก็ไหว้พระเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ เอา เอาป้อล่ามเฮาเกณฑ์ขันศีล เกณฑ์ขันศีล ป้อล่ามรัด ป้อล่ามลีน มาเกณฑ์ขันศีลมา ป้อล่ามรัด ป้อล่ามลีน เกณฑ์ขันศีล เออ ป้อล่ามรัด ปัญญาเกี้ยว ป้อล่ามลิ้นแสนธรรมจักร เอา นี่ เกณฑ์ขันศีล เอาเกณฑ์กำตวยกั๋น กำตวยกั๋นแล้วก็ประเคน อ้าว ละ ต่อไปจะได้สมาทานศีลเน่อ เอาแม่ครับ นักเรียนตัวไหน หืม เอาแม่ เอาเต้นพระครูสมศักดิ์อ่าน ยังเปิ้นกะกะ อันนี้มันขันศีลบ่ได้ เอา ต่อไปสมาทานศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อ้าว ต่อไปศรัทธาญาติโยมตี้จะจุดเตียนส่องธรรม อ้าว จิเตียนใผเตียนมัน ก๊อกใผก๊อกมัน แต่ขอความเมตตากรุณามุทิตาอุเบกขา เอาไปนอกปู๊น เอาไปจิ เอาไปจุดนอกปู๊น มันจะขึ้น ควันมันจะขึ้นธรรมาสน์ มันจะเหม็น เอาออกไป เอาออกไปต๋ามนอกปู๊น ออกไปต๋ามนอกศาลา นอก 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 น่ะ เอาไปต๋ามนอกปู๊น เอาไปนอกปู๊น นั่น เอาไปนอกปู๊น จิใผจิมัน จิใผจิมัน เรียงกั๋น จิของใผของมัน ของใผของมัน กรุณาเอาไปจินอกปู๊น เอาไปจุดนอกปู๊น เอา จะไปเดือดกั๋นกะ จะไปอู้กั๋นกะ จะไปอู้กั๋นกะ โอ้ย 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 เผลอก็บ่ได้แต๊ เออ เผลอก็ปั๊ด หยังล้ำเหลือกับอู้กั๋นนั่นน่ะ เอ๊ะ เนาะ เออ เจ๊เปิดไมค์บ่ะ เออ เปิดไมค์บ่ะ เอาหื้อเขาอู้กั๋นลอ เออ แล้วก็ไปหมุนพะเลอเตอร์น่ะ หมุนไอ้น่ะ เปิดตั๋วฮอนน่ะ อันนั้นเอามันดังก๊อบบ้านกะหมอ เสียงต๋ามสายน่ะ เออ มันดังก๊อบฮะกะหมอ มีก้าเขาอู้กั๋นกะหมอ โอ้ย ย่ำไปกา อ้าว จิเตียนแล้ว มา นั่งใผนั่งมัน นั่งตี้เก่าใผตี้เก่ามัน เออ แล้วไปนั่งตี้เปิ้นเนี่ยลอ แล้วเปิ้นนั่งตี้ตั๋วก็ เออ บ่จ๋ำตี้ตั๋วเก่าหั้นมากา เอามา อันอุ๊ยจะลุกตวยเปิ้นเยียะหยังน่ะ อันตั๋วเก่าก็บ่ผ่อตั๋วเก่าอะ โกเดะโกเดะหั้นน่ะ จะลุกตวยเปิ้นเยียะ มาหื้อละอ่อนเอาไปอะ โอ้ อุ๊ยนี่ก็ยุ่งแหมละ นั่นหูก็บ่ดีเหีย มาตางนี้ ตางนี้ ตางนี้ เออ เฮ้ย อุ๊ยนี่ก็หูบ่ดีแหมละ ตางเพแน่ ฮึ สุมาเต๊อะ ว่าแฮงก็ว่าแฮงห่อ บ่แฮงก็บ่ได้งิ้ว ตางเพแน่ โอ้ โอ้ย ไปโดดๆ งงๆ แหม อุ๊ยนี่ก็ เออ ตั๋วเก่าจะลุกเยียะหยัง ยังบ่ฝากลูกหลานไป โอ้ย เนาะ โอ้ เอา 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 นั่งตี้ นั่งตี้ เออ อาจจะไปแจมแรมหาเปิ้นแหมละ เอา นั่งตี้เก่าตั๋วหั้นกา เออ เจ้าเฮย เออ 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 แต่ เอามา วันนี้อาตมาภาพจะได้นำเอาพระธรรมเตสนาปื๊นบ้านปื๊นเมืองเรื่องอุทราเต่าน้อยอองคำ ผูกตี้สามเน่อ วันนี้จะเอามาเตสน์แล้วก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ เออ โอ้ย โอ้ เอานั่นน่ะ เอานั่น มันมีตั๋วห้ามตั๋วแล้วหั้นน่ะ โอ้ เอานั่นเปิดจำกำ เออ เปิดตั๋วหน้า ตั๋วตางหน้า ตางหน้า เออ นั่นกะ เออ เออ มันบ่เกียมไว้ แต่เจ้าก็บ่บอกนี่แน่ เฮือมาบอกบ่าเดี่ยวมันไปได้หยังหั้นน่ะ อันนั้น อ่ะ ต่อไปป้ออาจ๋ารย์จะได้อาราธนาธรรมเน่อ นั่งเงียบๆ เงียบๆ ก่อนแม่เหย บึ้นก้อยอู้กั๋นเนาะ อี่แม่เขาตึงนอนวัดอะ อู้กั๋นต้องบึ้นนะ ใผบ่อู้กั๋นเน่อ ใผบ่อู้กั๋นเน่อ โดนไข่เน่าแน่บึ้นแน่ เออ ขอเขาบ่อู้กั๋นก่อน ช่วงใดก็หื้อมันเป๋นช่วงนั้นก่อนเน่อ อ้าว ลุงหนานอาราธนาธรรมเน่อ นิพพานัง เยนะกะรัง รัมมัง เยนะกะระสะยัง ปัณฑิโต ตัง โนมะกัง อุททิสสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นิมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุจะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดหา เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าขาดข้อบทใด ฟังกั๋นไปลำดับไป แต่ต้นติดสืบส้นเถิงป๋าย บัดนี้แด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยม อาตมาก็ได้ขึ้นธรรมแล้ว เอา ศรัทธาญาติโยม นั่งต๋ามอัธยาศัยเน่อ เอามือลงได้ เล่าไล่ นั่งต๋ามอัธยาศัยเน่อ เอามือลงเต๊อะ ถ้าไหว้มันจะเมินเนาะ วันนี้อาตมาภาพจะได้นำเอาพระธรรมเตสนาปื๊นบ้านปื๊นเมืองเรื่องอุทราเต่าน้อยอองคำ ผูกตี้สาม มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง ย้อนความเดิมไปเมื่อผูกตี้แล้ว นางอุทราได้ไปเลี้ยงงัว แล้วก็ไปปะใส่แม่เต้าน้อยอ่องคำ ก็คือแม่อุชุจิตา ได้เล่าหื้อฟังเป๋นอย่างเป๋นอย่าง แล้วก็แป๋งผมหื้อ เปียผมหื้อ เมื่อปิ๊กมาเถิงบ้าน นางมิจฉาลีผีสือก็ถามว่า อีลา ใผมาแป๋งผมหื้อมึง นางอุทราก็จุว่า ปี้เกี้ยวปี้คำน่ะกะ ตี้ไปเลี้ยงงัวตวยกั๋น แป๋งหื้อ ปรากฏว่าไปถามอี่เกี้ยวอี่คำ สูแป๋งผมหื้ออีลากา เขาหมู่นั้นซ้ำบ่ฮู้กำกั๋น บ่ได้แป๋งลูก ทีนี้ก็คาดคั้นเอา บุบได้ตึงบุบตึงตี๋ นางอุทราก็บอกว่าแม่แป๋งหื้อ แม่อุชุจิตากลายเป๋นเต้าน้อยอ่องคำ เพราะว่าป้อกับน้ามิจฉาลีเป๋นคนฆ่า ทำหื้อนางมิจฉาลีกับป้อเศรษฐีโขด บุบตี๋นางอุทรา เมื่อนางมิจฉาลีฮู้ว่า เมื่อนางมิจฉาลีเนี่ยฮู้ว่านางอุชุจิตาต๋ายไปแล้วยังไปเกิดเป๋นเต้าน้อยอ่องคำ ก็เกิดความตี้ว่า เอ้ย มันต๋ายแล้วยังเอาจิตวิญญาณไปเกิดเป๋นเต้าน้อยอ่องคำบ่ได้ กูจะต้องหื้อมันต๋าย บ่หื้อเหลือซาก ต๋ายตึงฮาก ต๋ายตึงคน ก็เลยแกล้งเป๋นผีเข้า นางมิจฉาลีนี่นะ แกล้งเป๋นผีเข้า เฮ้ย เฮ้ย ผีหยัง เจ้าป้อตับโหลน เจ้าแม่โฮมสูตร อี้ล่ะ จะมาเอาอี่เหลนคนนี้ กูจะเอามันไปอยู่ตวย ว่าแล้วแต่งบีบคอตั๋วเก่าโล ปู่เศรษฐี โอ้ จะไปเยียะหื้อเมียข้าเน่อ เมียข้าฮัก ฮักเหลืออี่อุชุจิตา ฮักเหลืออี่อุทราก่อน จะไปเยียะมันเน่อ ต้องมีของแลก ก็บ่อั้นอี่นี่ต๋าย แต่งบีบคอตั๋วเก่า โอ้ จะไปเยียะมันนะ จะไป ย่อมปอยมันบีบฮะ ถ้ามันบ่ใจ้ผีแต๊ มันตึงบ่บีบเมินนะ มันก็เจ็บโล ถ้ามันเป๋นผีแต๊ก็ก้อยว่ากั๋น มันบ่ใจ้ผีแต๊นี่ มันบ่บีบแต๊ เจื้อเต๊อะแน่ มันบ่ใจ้ผีแต๊ลูก มันก็หายใจ๋บ่ออก มันก็ป่อยกั๋นเนาะ มันจะเยียะแต๊หยัง กูต้องได้กิ๋นของของนึ่ง สิ่งสิ่งนึ่ง ถ้าบ่ได้กิ๋นนี่ อี่นี่ต๋าย อี้ล่ะ โอ้ย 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 จะไปบีบคอมันนะ จะไปบีบคอมันนะ อันว่ามาเต๊อะ จะเอาอี่ลาไปบ่ อี้ล่ะ เอาอี่ลาไปบ่ บ่เอา กูจะกิ๋นเต้าน้อยอ่องคำ ถ้าบ่ได้กิ๋น อี่นี่ต๋าย โอ้ย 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 จะไปบีบมันนะ โอ้ จะไปเยียะหื้อมันนะ จะไปเอาเต้าน้อยอ่องคำตี้ไหนมา ผีเหย มีลูกมึงฮู้ เถียงกูกา อี่นี่ต๋าย โอ้ย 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 จะไปบีบมันนะ อี่นี่ต๋าย อี้ล่ะ ไปเฮาหื้อป่อยมันบีบพร้อม ถ้ามันบ่ใจ้ผีแต๊ กะเดี่ยวมันก็ป่อยแล้ว เนาะ กะเดี่ยวมันก็ป่อยแล้ว มันจะบีบแต๊หยัง ลูกมึงฮู้ ถามมันคนเดียว เนี่ย จะหื้อก็บ่หื้อ บ่หื้อ อี่นี่ต๋าย โอ้ย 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 จะไปเยียะอั้นแน่ จะไปเยียะอั้นแน่ ได้ก่า ได้ก่า เดี๋ยวจะหื้อ จะหื้อลูกข้าไป อี้ล่ะ ไปละเน่อ จ๋ำไว้นะ ถ้าบ่ได้กิ๋น อี่นี่ต๋าย โอ้ย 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 อย่ามาป่อยมันบีบหั้นหา กะเดี่ยวมันก็คายละก่ะ มันบ่ใจ้ผีแต๊เหรอ เนาะ แล้วก็ข้าจะไปละเน่อ อี้ล่ะ อย่างผีเข้านะ ตะ ปู่เศรษฐีแต่ง มาม้า เป็นไงบ้าง มาม้า ที่รักของป๊าป๊า อี้ล่ะ ป๊าป๊า มาม้าเป๋นหยัง อี้ล่ะ สุมาเต๊อะญาติโยม ใค่ลูกกุยถูซะก่อนไปแต๊ เหล้าตวยก็โขดตวยเหรอ ลูกกุยถูเขาสักกำ อันมาม้าถูกผีเข้า เอเหรอ ฮะ เอเหรอ มันจะเอามาม้าไป ป้าป๊าบ่หื้อ มันว่าจะกิ๋นเต้าน้อยอองคำ แล้วจะไปหาตี้ไหนอ่ะ ถ้าบ่อั้นมาม้ากั๋วต๋ายอ่ะ ป้าป๊าบ่ต้องเป๋นห่วง ได้จะหื้ออีลาไป เอเหรอ อีลา เอเหรอ แม่มึงมีไหน เอเหรอ นางอุทราก็ว่า อีน้องบ่ฮู้ บ่ฮู้กา เมื่อบ่ฮู้ก็ถูกนางมิจฉาลีกับปู่เศรษฐีก็ปากั๋นฟาด ปากั๋นเฆี่ยน ตวยตึงบุบตึงตี๋ ไปเอาแม่มึงมา เอามาแก๋งหื้อ เอามาแก๋งเลี้ยงผี เออ ผีหัวดำนะกะ ผีไหน เออ บ่ใจ้ผีหัวขาวหรอก ผีหัวดำนะกะ มาถ้าบ่อั้น ผีจะเอาเมียกูไป กูฮักเหลือมึงก่อน มึงต๋ายกูยังบ่เสียดายเตื้อ เอเหรอ ไปเอา เอเหรอ ไล่บุบไล่ตี๋นางอุทรา นางอุทราบอกบ่ไปก็โดนฟาด โดนเตะ โดนตี๋นทั้งศอกทั้งเข่า ปู่เศรษฐีนะ บ่ฮักลูกสักหน้อย ได้ตึงเตะตึงตี๋ เออ นางอุทราจ๋ำเป๋นได้ไป ใจ๊หื้อหมู่คนใจ๊ไปตวย หมู่คนใจ๊ก็ไป นางมิจฉาลีกับปู่เศรษฐีไป มึงนำไปอีลา เออ บุบตวยตี๋ตวย วันนั้นอาตมาได้เล่ามาเถิงตี้นี่ เนาะ วันนั้นอาตมาได้เล่าธรรมมันจบตี้นี่ปอดีนะ วันนี้ก็จะเป๋นผูกตี้สาม มันมีหกผูกเนาะ มันมีหกผูก เออ ญาติโยมฟังไปเรื่อยๆ เต๊อะ วันนี้ก็มาเข้าผูกตี้สาม ก็ นางอุทรา โอ้ย เจ็บแต๊เน่อ ป้อก็บ่ฮัก แม่น้าก็บ่ฮัก ได้ตึงเตะตึงถีบ ได้ตึงบุบตึงตี๋ ไปเอาแม่มึงมา วันนี้ถ้าบ่ได้มึงต๋ายแหมคนนึ่ง นี่เหรอ นางมิจฉาลีก็บุบตี๋ ก็บ่อั้นผีจะเอากูไป ยังบ่ป่อยมันไป เออ มันตึงบ่ใจ้ผีแต๊ลู เป๋นผีหัวดำลู ฟาดบุบตี๋นางอุทราไป แล้วก็หื้อคนใจ๊ไปค้นหา ไปค้นหาเต้าน้อยมา เออ นางอุทราก็บอก นางอุทราก็ แม่เหย หลบไปเหียเน่อแม่เน่อ เออ อี่ป้อกับน้ามิจฉาลีจะฆ่าอี่แม่แถมแล้ว อี่แม่หลบไป หา อี่ลา อี่ลา หน่อยแน่ หน่อยแน่ ปู่ติ๊บก๊อกยา ช้าช้าช้า ปู่ตาก๊อกหมาก เหรอ หน่อยแน่ ไปว่าบ่าเดี่ยวนี้มึง อ่ะ มึงบอกหื้อแม่มึงหนีอี้กา อี่ลา กำนั้นก็ไปมีแม่ไม้มวยไทย ศรัทธาญาติโยม แม่ไม้มวยไทยซัดนางอุทรา บ่มบ่ำ บ่มบ่ำ ฮ้ายกิ้งเกือก กิ้งเกือก ส่วนว่านางอุชุจิตาหลบอยู่แล้วก็อดบ่ได้ เอ็นดูลูก คันตั๋วจะไปปากหยังก็บ่ได้ เพราะว่าตั๋วเก่าเป๋นเต่าเนาะ ตั๋วเก่าเป๋นเต่า อด สืบอด บ่อั้นลูกจะต๋าย ก็เลยออกมา ออกจากป่าหญ้ามา ออกจากคุ้มหญ้ามา พอออกจากคุ้มหญ้าเขาก็ นี่หนอ นี่หนอ เอ๋เนาะ นี่หนอ เขาก็ยับ ยับแม่เต่าอุชุจิตานี่นะ ยับเต่าน้อยอองคำ แล้วปู่เศรษฐีก็ไป อี่ลา กะนะกะตี๋นกา มือกา ค้อนกา ไม้แส้กา ฟาดไปตี๋ไป โอ้ย นางอุทรา แสนตี้จะโศกาโศกไหม้ น่าเอ็นดู น่าเอ็นดูนางอุทรา ศรัทธาญาติโยม ป้อก็บ่ฮัก แม่น้าก็บ่ฮัก ได้ตึงเตะ ตึงต่อย ตึงบุบ ตึงตี๋ ไล่อย่างงัวอย่างควาย อย่างเปิ้นบุบงัวบุบควายนี่ ศรัทธาญาติโยมว่า ฟังแล้วน้ำต๋าควรตกเน่อ ธรรมเรื่องนี้นะ ปู่เศรษฐีตึงบ่ฟัง ไล่นางอุทราได้ตึงบุบตึงตี๋ไป ไป นางอุทราจ๋ำเป๋นได้ไป เพราะว่าป้อแล้วก็แม่น้าบุบตี๋ไป ไปจ๋นเถิงบ้าน ไปจ๋นเถิงบ้านก็หื้อ นางมิจฉาลีก็จัดก๋านหื้อนางอุทราต้มน้ำฮ้อน ถ้าบ่ต้มก็บุบก็ตี๋ ป้าป๊า อีลามันขี้คร้าน หา เดี๋ยวป้าป๊าจัดการเอง หม่าม้าไม่ต้องไป อีลา มึงขี้คร้านกา บุบแถมตี๋แถม นางอุทราก็จ๋ำเป๋นต้องต้มน้ำฮ้อน เมื่อต้มน้ำฮ้อนแล้วก็หื้อนางอุทรา นางมิจฉาลีนี่ก็เขหื้อนางอุทราเอาเต่าน้อย เอาแม่เต่าจุ่มน้ำฮ้อน เมื่อนางบอกบ่าเยียะก็ถูกบุบถูกตี๋ ตึงปู่เศรษฐี ตึงย่ามิจฉาลีบุบตี๋ นางก็จ๋ำใจ๋ต้องเอาแม่เต่าจุ่มน้ำฮ้อน จุ่มครั้งแรก แม่เต่าอุชุจิตาก็บอกว่า โอ๊ย ลูกเฮย แม่ฮ้อน แม่ฮ้อน ขึ้นแข้งขึ้นขานี่ กึ๊ดฮอดแม่เกยเอาเจ้าอาบน้ำป้อนข้าวเนาะลูกเนาะ วะ นางอุทราก็ยกเอาแม่เต่าขึ้นมา นางมิจฉาลีหันเยียะก็ อีลา มันยังบ่ต๋าย เออ น้องบ่าเยียะละนะมิจฉาลี มึงบ่าเยียะกา ก็ถูกฟาดแถม ปู่เศรษฐีหา อีลา มึงขี้คร้านกา เออ บุบตี๋แถม เอาเต่าจุ่มน้ำฮ้อนแถม เออ เมื่อเอาเต่าจุ่มน้ำฮ้อนครั้งตี้สอง แม่เต่าก็ โอ๊ย ลูกเฮย แม่ฮ้อนขึ้นเถิงในต๊อง กึ๊ดฮอดเนาะ กึ๊ดฮอดแม่อุ้มต๊องเจ้า 9 เดือนเนาะลูกเนาะ วะ นางอุทราก็ไห้ แล้วก็ยกเต่าลงมา ย่ามิจฉาลีว่า อีลา มันยังบ่ต๋าย มึงนี่แสดงว่าบ่าเยียะแต๊ เอาจุ่มแถม น้องบ่จุ่มแล้วนะ เออ มันขี้คร้านกา ก็ฟาดแถม บุบแถมตี๋แถม นางอุทรา ตึงป้อตึงแม่น้าปากั๋นบุบกั๋นตี๋ ปากั๋นเตะกั๋นต่อย จ๋นนางอุทราก็เอาแม่เต่าจุ่มลงเป๋นครั้งตี้สาม เมื่อจุ่มเป๋นครั้งตี้สามนั้นแม่เต่าอุชุจิตาก็ โอ๊ย ลูกเฮย แม่ฮ้อนขึ้นเผียวหน้าอก กึ๊ดฮอดแม่เอาเจ้ากิ๋นนมเนาะ เออ นางอุทราก็ยกแม่เต่าลงมา ปรากฏว่านางมิจฉาลีบ่ปอใจ๋ อีลา เออ มันบ่ต๋ายเตื้อ ปากั๋นฟาดกั๋นตี๋แถม ทีนี้แม่เต่าอุชุจิตาก็บอกว่า อุทราเหยลูกฮัก ลูกจงเอาแม่จุ่มเต๊อะ เอาแม่จุ่มน้ำฮ้อนเต๊อะ เอาแม่จุ่มหื้อมันต๋ายไป บ่ถ้าห่วงแม่ เมื่อแม่ต๋ายไปแล้วก็จึงเอาแก๋งหื้อเขากิ๋น แล้วก็ลูกเก็บกระดูกของแม่ทุกชิ้น เอาไปฝังไว้ตี้ซื่อก๋ำแปงเมืองเน่อ หื้อเอาไปฝังไว้ซื่อก๋ำแปงประตู๋เมืองเน่อ หื้อลูกเอาไปฝังคนเดียวเน่อ วะ ลูกอย่าจ๊า เอาแม่จุ่มน้ำฮ้อนเต๊อะ นางอุทราก็จ๋ำเป๋นเอาแม่จุ่มน้ำฮ้อนครั้งตี้สี่ นางก็ไห้ตวย แล้วก็แม่เต่าก็ต๋าย สมใจ๋นึกบางลำพู เมื่อแม่เต่าต๋าย เมื่อนางจุ่มน้ำฮ้อนแล้วก็ นางมิจฉาลีนี่ก็ใจ๊หื้อนางอุทราทำก๋านเลาะกระดองเต่าแล้วก็แก๋งเต่า หื้อแก๋งเต่าวันนี้ถ้าบ่เยียะก็โดนฟาดโดนตี๋ แก๋งเต่า เมื่อแก๋งเต่าแล้วเขาก็ปากั๋นกิ๋น แต่นางอุทราบ่กิ๋น เออ มึงบ่ถ้ากิ๋นนะ เอี้ย ปู่เศรษฐี มึงบ่ต้องกิ๋น เพราะมึงน่ะ เหง้าเจื๊อแม่มึงเนาะ ปู่เศรษฐีนี่นะ มึงตึงบ่ลวก มึงเหง้าเจื๊อแม่มึง นางอุทราก็บ่กิ๋น แล้วก็เก็บเอากระดูกตี้เขาคายนะ เขากิ๋นมาก็เก็บเอากระดูกตี้เขาคายเก็บไว้ทุกชิ้น เออ น่ากานะ ปู่เศรษฐีว่านะ อันนี้ปู่เศรษฐีว่าเนาะ ป้อมันบอกนั่น เอาก็ลูกตั๋วโล เออ ป้อมันบอกนั่น ไม่เอาหยังกระดูกนะ จิ๊นบ่กิ๋น กิ๋นกระดูก เออ เปิงมันแง่วเจื้อแม่มันนะ นะ เออ ปู่เศรษฐีนี่นะ แล้วก็ นางอุทราก็เอาไปฝังไว้ เมื่อพอเขาหลับ นางอุทราก็เอาไปฝังไว้ติดประตู๋เมือง เมื่อเอาไปฝังไว้แล้วก็ปรากฏว่า กระดูกนั้นก็ก๋ายเป๋นต้นโพธิ์อะ ศรัทธาญาติโยม ก๋ายเป๋นต้นไม้สะหลีนะ ก๋ายเป๋นต้นไม้สะหลีใหญ่ตันหูตันต๋า แล้วก็มีใบอันงาม ลมปั๊ดมามีเสียงเหมือนก๊องวงว่ะ เออ มีเสียงเหมือนก๊องวง ศรัทธาญาติโยม มีเสียงม่วน เสียงอย่างก๊องวง ศรัทธาญาติโยมก็คงฮู้จักเนาะ ก๊องวงตี้เปิ้นนั่งตางก๋างตี้เขาตี๋นุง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 นั่นนะ เออ เสียงเหมือนก๊องวง เสียงม่วน เสียงงานว่ะ พระเจ้าพรหมทัตตื่นบรรทม ใผมาแห่มาแหนแต๋นแต๊อย่างนี้ ใผมาตี๋ก๊องวงอย่างนี้ ก็หื้อทหารไปผ่อ ทหารก็ว่า เกิดอัศจรรย์พระเจ้าข้า อัศจรรย์อะหยัง ต้นโพธิ์เกิดมาได้อย่างใดบ่ฮู้ บ่เกยหัน ออกซื่อประตู๋เวียงปอดีพระเจ้าข้า เฮลอ ศรัทธาญาติโยม มาเถิงต้านนี้ก็ เวลาเหลือแถมหน้อยเนาะ เอาต่อไปแหมหน้อยเนาะ ต่อไปแหมหน้อย ต่อไปแถมนิ้วนึ่ง พระเจ้าพรหมทัตก็นอนบ่หลับละ บรรทมบ่ลงแล้วก็มาออกมาทอดพระเนตร เมื่อทอดพระเนตรก็ โอ้ ต้นโพธิ์นี่มันออกมาได้อย่างใด บ่เกยหันลู ฮะ ใผเอาต้นโพธิ์นี่มาไว้นี่เมื่อใดเวยว่อง มันหยังมาใหญ่โวยล้ำเหลือ ตะวาก็ยังมี วันนี้มีแล้วก็ต้นใหญ่ แล้วก็เสียงม่วนเสียงงานเนี่ย ต่างหากลมปั๊ดมาเสียงนุงนุงนางนาง เสียงม่วนเสียงงาน แต่ว่ายังบ่จบเตื้อนะ อาตมาพักช่วง พักเกิ่ง อาตมาพักเกิ่งรายก๋านก่อนเนาะ กำเดียวก้อยมาต่อหื้อมันแล้วเนาะ ต๋อนนี้ยังบ่แล้วเตื้อ อาตมาจะขอพักสักกำก่อนเน่อ ธรรมยังบ่จบเตื้อนะ เล่าธรรมยังบ่จบเตื้อ ก็เดี๋ยวก็มาฟังกั๋นต่อ ญาติโยมจะไปฟั่งหมุนคลื่นหนีไปไหนเตื้อเน่อ อาตมาพักยกกำเดียว ขอเจริญปอน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอากะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า จ๋น เครียด กินเหล้า จ๋น กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาถึงช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุ มวลชนคลื่นสีขาวเพื่อชาวประชา ก็ ดำเนินรายการโดยอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็มาปะศรัทธาญาติโยม ช่วงตี้สองของรายการ เมื่อมาปะกั๋นแล้วก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา ก็เล่าต่อกั๋นไปเลยเนาะ ทีนี้ ฝ่ายจาวบ้านจาวเมือง ตี้ฮู้ข่าวว่าต้นโพธิ์เกิดขึ้นตี้ประตู๋เมือง ก็โกลาหลอลหม่านกั๋น ปากั๋นเข้าไป ปากั๋นไปผ่อไปกอย ก็หันต้นไม้ ต้นโพธิ์ประหลาด ออกตี้ประตู๋เมือง ยามนั้นปู่เศรษฐี ก็ปานางสามา อันเป๋นน้องของนางอุทราเนี่ยไปตวย แล้วก็นางอุทราไป ปู่เศรษฐีตึงบ่หื้อใก้ หื้อนางอุทราอยู่ตังหลังปู๊น ปอดีว่าพระเจ้าพรหมทัตเสด็จมา ก็ถามว่า ต้นโพธิ์นี่เกิดแต่เมื่อใด ต้นโพธิ์สไล ต้นโพธิ์นี่นะ เกิดเมื่อใดก็บ่มีใผฮู้ ยามนั้นพระเจ้าพรหมทัตก็เลยบอกคือว่า ถ้าแม่ญิงคนใดสามารถดึงเอามาหื้อเฮา ดึงต้นโพธิ์มาหื้อเฮานั้น เฮาจะยกขึ้นไปเป๋นมเหสีของเฮา แต่ก็บ่มีใผยก ใผจะดึงก็ตึงบ่ได้ ทีนี้มาเถิงปู่เศรษฐี มาเถิงปู่เศรษฐี ปู่เศรษฐีกุปะนี่นะ พระเจ้าพรหมทัตเปิ้นก็ตรัสถามว่า ปู่เศรษฐี สูมีลูกสาวกี่คน ขอเดชะพระยามิพลเกล้า ข้าพระองค์มีลูกสาวสองคน คนแรกมันเป๋นคนเอ๋อ มันเป๋นคนเอ๋อ เขาฮ้องอี่เอ๋อกั๋นตึงบ้านตึงเมือง เออ มันบ่เต๋ม พระเจ้าข้า ปานป้อแง่วเจื้อแม่มัน แง่วเผียวอุ๊ยมันปู๊น ดู เออ แต่ นี่มันน่าจังปู่เศรษฐีนี่แต่ เออ มันบ่เต๋มบาทเต๋มแถบ อั้นก็เอาลูกสาวปู่เศรษฐีเนี่ย คนใดเก่ง โอ้ ลูกคนหล้าของข้าพระองค์เก่งพระเจ้าข้า สามาลูกหล้านี่ เป๋นผู้มีบุญ เออ ถ้าเขาดึงต้นโพธิ์ต้นนี้มาหื้อเฮาได้ เฮาจะเอาไปเป๋นมเหสี เออ ได้พระเจ้าข้า นี่เหรอ ปู่เศรษฐีจ้องนางอุทรา อี่เอ๋อ มึงจะไปไป มึงบ่เต๋ม มึงเป๋นคนเซอะคนซึง มึงจะไปไป เอาหื้อน้องหั้น น้องเป๋นผู้มีบุญนี่เหรอ นางอุทราก็ตึงว่าหยังนะ เออ นางอุทราก็บ่ว่าหยัง ทีนี้ก็ปู่เศรษฐีก็สุยนางสามาน่ะ ไป อี่หล้า มึงไป สามา ไป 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 มึงไป จะได้ไปเป๋นมเหสีเปิ้นนะ เอกอะ นางสามานี่ก็ไป ไปก็ปรากฏไปดึง ดึงอย่างใดก็บ่ออก เออ ต้นโพธิ์ตึงบ่ออก ดึงอย่างใดก็บ่ออก นางก็เขย่าสุดแฮง เปื้อจะหื้อต้นไม้คลอนแคลน แต่ต้นไม้ ต้นโพธิ์สไลเนี่ย บ่ยอมคลอนแคลน บ่ยอมหยังสักอย่าง ดึงอย่างใดก็ได้ นางก็เลยแสดงกิริยาอันหยาบคาย เฮ้ย ต้นไม้วอกนี่ เออ ต้นไม้วอก ต้นไม้ปันต๋ายนี่ ดึงอย่างใดก็บ่ออก ก็สุมาเต๊อะ เอาตี๋นถีบต้นโพธิ์สไลนั้น เอาตี๋นถีบต้นโพธิ์สไลนะ ก็ เออ บ่เป๋นท่า ทีนี้พระเจ้าพรหมทัตหันละ โอ้ นางนี่บ่เป๋นท่า ปู่เศรษฐี ลูกสูคนนี้บ่มีบุญ ไหน ลองเอาคนตี้ว่าเอ๋อนั่นมาลอ มันบ่เต๋มบาทนะพระเจ้าข้า มันเป๋นคนแง่วนะพระเจ้าข้า เออ มันจะแง่วจะเซอะอย่างใด มานี้ เป๋นกำสั่งของเฮา ปู่เศรษฐีก็ เออ ไป อี่เอ๋อ มึงไป นี่เนาะ ก็เอาหื้อนางอุทราไป นางอุทราก็เข้าไปนอบน้อมถวายบังคมเพคะ นี่หนอ ปู่เศรษฐี หาว่าลูกบ่เต๋ม โอ้ อย่าใดเนี่ย ปู่เศรษฐี วันนี้มันแต่งดีมากู้เตื้อมันเจอี้ อีหล่อ หาวิธีจะ บ่ต้องหามาอ้าง น้องหญิง ดูก่อนน้องหญิง ถ้าเธอสามารถดึงต้นโพธิ์ต้นนี้มาถวายเฮาได้ เฮาจะเอาเธอไปเป๋นมเหสี นางอุทราก็เข้าไปกราบไหว้ต้นโพธิ์สะไหลนั้น แล้วก็บอกว่า แม่ บ่าเดี่ยวนี้นะ เปิ้นจะเอาแม่ไปปลูกในฮั้วในวังเน่อ ขอหื้อแม่ไปอยู่ในฮั้วในวังเน่อ น้อง หื้อแม่เข้ามาสู่มือน้องเน่อ หื้อแม่หลุดมาสู่มือน้องเน่อ น้องจะเอาแม่ไปถวายพระเจ้าพรหมทัต แล้วก็พระเจ้าพรหมทัตจะเอาแม่ไปปลูกไว้ในฮั้วในวัง แม่จงไปอยู่ในฮั้วในวังปู้นเน่อ ถ้าอยู่นี่เขาจะฟันจะฆ่าแม่นะ ขออธิษฐานขอหื้อแม่จงหลุดโดยง่ายเน่อ วะ แค่ว่าตะอั้นต้นโพธิ์สะไหลต้นนั้นก็หลุดออกมา ต้นโพธิ์สะไหลนั่นนะ ก็หลุดออกมา ลอยมาเข้ามือนางอุทราปอดี คนตังหลายได้หันก็ตบมือกั๋น คนตังหลายก็ปากั๋นตบมือ ชัยโยโห่ฮ้องกั๋นว่านางอุทราเป๋นผู้มีบุญ ทำหื้อปู่เศรษฐีกับนางมิจฉาลีหน้าจ๋างแล้วกั๋นนั้น เอ้ย อีแห่ปันต๋ายน่ะ วันนี้มันมาดี มา วันนี้มันแต่งมาเสนอหน้า มันเสนอหน้าหาป้อมันหยังเอียหรอ ก็ลูกตั๋วจะเป๋นผู้มีบุญเนาะ ทีนี้ก็พระเจ้าพรหมทัตก็ คนนี้มีบุญ เฮาจะเอาไปเป๋นมเหสีของเฮา ว่าแล้วก็เอานางอุทราไปเป๋นมเหสี ศรัทธาญาติโยม เอาเข้าไปเป๋นมเหสี อภิเษกสมรส อภิเษกอดิเรกมงคล ยกเอานางอุทราเป๋นมเหสี เอา บุคคลตังหลายไปปั๋นปอนไปหยัง ป๊นตุ๊กข์ป๊นยากเนาะ อุทราเนาะ อยู่มาได้หลายปี๋จ๋นเถิงมีโอรสนึ่งองค์ มีโอรสนึ่งองค์ ก็อยู่กั๋นอย่างมีความสุข แต่ว่าส่วนฝ่ายนางสามา ได้หันนางอุทราไปอยู่ไปเป๋นมเหสีได้หลายปี๋ก็เกลียด อี่แม่ น้องตึงบ่ยอมเน่อ อี่ลามันได้ไปเป๋นมเหสีของพระเจ้าพรหมทัต น้องใค่ไปเป๋นพ่อง โอ้ เยียะใดอ่ะ บุญของตั๋วบ่มีลอ บ่เอา บ่เอา น้องตึงจะไป แม่ต้องก๋ำจัดอี่ลาหื้อต๋าย แม่ต้องก๋ำจัดอี่ลาหื้อได้ นางมิจฉาลีก็เลยบอกว่า ได้ก่ะลูก แม่จะจัดก๋านหื้อ ป้าป๊าจะว่าเยียะใด อี่ลอ ป้าป๊าก็บ่มีปัญหา ป้าป๊าก็เอามา มาว่านะก่ะ อี่ลอ เขาก็วางแผนกั๋นจะฆ่านางอุทรา แต่ว่าจะวางแผนอย่างใดนั้น มาเถิงต๋อนนี้ธรรมมันจบซื่อนี่ปอดี ธรรมมันจบซื่อนี่ปอดี ศรัทธาญาติโยม อาตมาภาพก็หันว่า พอสมควรแก่ก๋าลเวล่ำเวลาแล้ว เพราะว่าธรรมมันจบปอดีเนาะ เอาไว้อังคารหน้า อาตมาก็จะมาเสนอหื้อใหม่เน่อ เรื่องอุทราเต่าน้อยอองคำ จะเป๋นเรื่องอย่างใดนั้น ญาติโยมก็ถ้าฟังในผูกต่อไปเนาะ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องอุทราเต่าน้อยอองคำ ผูกตี้ 3 ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว เรียบร้อย ธรรมจบไปแล้ว ต่อไป เฮาจะได้สูมาเกี้ยวตังสามเน่อ จะได้มีก๋านสูมาเกี้ยวตังสาม เตื้อได้กิ๋นก่อนตานลุน เตื้อได้บ่ได้แบ่งเป๋นปุ้นเป๋นส่วน เตื้อได้ฟังธรรมก็กึ๊ดใจ๋กึ๊ดไปสะปะสะปัน กั๋วบ่ดีเนาะ ก็มีก๋านสูมาเกี้ยวตังสามนะ เอาป้อล่ามก๋ำขัน ป้อล่ามจิเตียน แล้วก็ก๋ำขัน เยิงขัน เฮาจะสูมาเกี้ยวตังสามเนาะ อ้าว ศรัทธาญาติโยมโด พอธรรมจบแล้วก็เริ่มอู้กั๋นแล้วนะ จะไปอู้กั๋นเตื้อนะ เออ จะไปอู้กั๋นเตื้อนะ กำเดียวก่อน ได้เวลาสูมาเกี้ยวตังสามแล้วเนาะ เอาเน่อ ดักๆ กั๋นก่อนเน่อ โย สันนิสิโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญะระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธานนะ แก้วตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ จงขอผายโผดคุณนา บัดนี้หมายมีมูลศรัทธาผู้ข้าตังหลายก็ได้ปากั๋นสรงคงควายตกแต่งพร้อมนำมายัง มัทธุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเตียน มาจ๋ำเนียนไว้เหนือขันปันเป๋นสามโกฏาก ปัทมาวิภาคในเบื้องต้นหัวตี้ ผู้ข้าตังหลายจักขอสุมายังพระมุนีผายโผดขอหื้อลาละโต้ษ ขอหื้อก๋ายเป๋น ขอหื้อได้ลาละโต้ษ ขอผู้ข้าขอได้ขอโผดผายโผดสุมา เออ บ่ใจ้เตื้อ เดี๋ยวก่อนเน่อ สุมาเน่อ ขอสุมาลาโต้ษ ผู้ข้าตังหลาย ก็ขอผายโผด ขอลาโต้ษสุมา พานา ส่วนทุติยโกฏากวิภาคอันถ้วนสอง ผู้ข้าป๋องแต่งไว้ยกยื่นหื้อทูลต๋าม เปื้อจักขอสุมา ยังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนนาตาติยาวันวิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมา ยังพระสังฆะผู้มีวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวล ลางเตื้อผู้ข้าได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดดันผิดไปได้หลงไหล บ่ตันได้สังเกตได้ละละเมิดยามเดียวยามเมื่อนั่งยืนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนได้ลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกศาโลมาละหล่นได้ปากป๊นเสียงดัง ผู้ข้าก็กั๋วเป๋นวจีกรรมกำปาก ได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามอาย โขกโขกขากขากบ้วนน้ำหมากขากน้ำลาย ได้ยกก๋ายเตียวย่ำนะ ขึ้นตี้ต่ำและเตียวสูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ ผะก๋านนึ่ง หลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงแก้ว บ่ตันได้เผียวกวาดแล้วลวดลาหนี กั๋วจักบ่ดีไปไปนา ผู้ข้าตังหลายก็จักขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อ่วนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปาก แต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากต่ำลง ในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่ายเล่น ใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม มีใจ๋ มีจิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงหมี่นั้นก้าแก่น กั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขว้างมักกาตาง นิวรณ์วางโต้ษตอง ขอกับก๋ายแห่งห้องอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณธรรมอันนา จักเป๋นบาป จักหามลาภคืนสู่จั๊นฟ้า และอมตะมหาเนรปานแก่ผู้ข้าตังหลาย จุผู้จุคน จุใหญ่น้อยจายญิง ผู้ข้าตังหลายจักขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า จักขอก้มเกล้า กราบสุมานั้นจุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน สาธุ อ้าว ต่อไป ก็จะเป๋นก๋านถวายเน่อ ต่อไปก็จะเป๋นกล่าวกำถวาย ศรัทธาญาติโยมตังหลายว่านะโมพร้อมกั๋นเน่อ จะถวายของถวายกัณฑ์เทศน์กัณฑ์ธรรมเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ เอาละ ศรัทธาญาติโยม สุมาแก้วตังสามก็ลวดถวาย กล่าวกำถวาย โอ้ย มันไปสลามหน้อยตะกี้เน่อ ศรัทธาญาติโยม ก็สุมาอภัยศรัทธาญาติโยมตวยเน่อตะกี้นะ เอา ศรัทธาญาติโยมต่อไปจะเป๋นก๋านประเคน เอา ต่อไปลุงหนานเฮาถวายพระพุทธ ถวายพระพุทธเน่อ เกนก๋านพระพุทธป้อหมอ ป้อหมอเสียงหล่อ เกนพระธรรม ลุงหนานอาคมเน่อ เอาเลย อันลุงหนาน เออ นะ ถวายพระพุทธ เอาป้อหมอ ป้อหมอเสียงหล่อเฮา เออ นั้น นะ ถวายเกนพระธรรม อ้าว ต่อไป ป้อหลวง ผู้ช่วยกำนัน มาเลย ป้อหลวงบ้านเฮามา มาตึงป้อหลวง มาตึงผู้ช่วย มาตึงหมดเลย มาประเคนก่อน ประเคนก่อน เอา เออ นะ เข้าแถวต๋อนก็ได้ เข้าจับไหล่กั๋น จับไหล่กั๋น เออ ป้อหลวงเป๋นคนถวาย ป้อหลวงเป๋นคนเกนแล้วก็ มันกีด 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 เออ เอา มันกีด ผู้ช่วยก็เข้าสุมาแต่จับหลังป้อหลวง จับหลังป้อหลวง จับหลัง เออ นั่น ถือได้เกน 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 เออ นั่นเนาะ อ้าว ต่อไปก็ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ยมา เออ แม่เพญว่า เอาหื้อป้อศักดิ์เกน เอา ไป เอา เกน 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 เออ นั่น แม่สุเกี้ยว สอนศรีนุสรณ์ เออ แม่สุเกี้ยวก็บอกว่า หื้อลูกหลานเต๊อะวะ อี่แม่บ่ลุก อี่แม่บ่ลุกกา ลุกนั่นนะ เออ ลุกได้นะ แต่มันปวดแข้งปวดขา อ้าว ประเคน ประเคนต่อไป ประเคนต่อไปเลย ประเคนต่อไป ต่อไป ต่อไป ใผตี้บ่มีจื้อก็บ่ถ้าเสียใจ๋ มาหมดเลย เออ นั่น เข้ามา เข้ามา โอ้ ตี้มันกีดไปหน่อย แต่มันเป๋นหยังเนาะ อ่ะ คับตี้อยู่ได้ คับใจ๋อยู่ยากเนาะ คับตี้อยู่ได้ คับใจ๋อยู่ยาก โอ้ อันนี้อะไรน่ะ กะหล่ำ ชี่ช้ำกะหล่ำปลี เออ ชี่ช้ำกะหล่ำปลี เอามา มาเลย มา โอ้ กะหล่ำนี่ก็คั่วแต่กั๋นเนาะ อันนั้นก็เอา อันนั้นเปิ้นเอา 12 เดือนมาตวยก๋วย เออ เปิ้นเอา 12 เดือนมาเป๋นก๋านเตสน์ตวยวะ ปี๋ ปี๋ อะหยัง 12 เดือนก็ปี๋นะก่ะ 12 เดือน เอานั่นก่ะ บริวารมันบ่มีนี่ ภักละ เออ มีก้าปี๋บ่มีภักละ มันไปเข้าท่า บริวารมันบ่มีนี่ เออ มา มา เอ๊ะ เปิ้นถวายหื้อก็เรื่องมากแต๊ เอ๊ะ ก็มันขาดแต๊นี่ ก็มันขาดอะ เออ มา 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 ประเคน ประเคน ปี้น้องจาวบ้านเฮาแหม ใผตี้บ่ได้มาเกนเตื้อ เอาเข้ามา เข้ามา เข้ามา เออ เข้ามา ก็เลยจะเป๋นทีมงานต่างๆ ละ ก็เลยจะเป๋นทีมงานต่างๆ ละ ก็เลยจะเป๋นสถานีต่างๆ เปิ้นจะเกนอยู่ อ้าว นั่งตี้เดิม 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 เอา นั่งตี้เดิมได้ นั่งตี้เดิม ศรัทธาบ้านเฮามากั๋นค่อยหมดแล้วเนาะ ประเคนแล้วนะ เอา ต่อไป สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ทีมงานธรรมะคลายเครียด ทุกท่าน มา ทีมงานธรรมะคลายเครียด นำโดยปี้พิสมัย วิไลศักดิ์ มาละ ลุงหนุ่ย แม่บุญ แม่กร แม่พร ไอ้เอก ไอ้พงษ์ ดู ยายพร เด็กหญิงพร เด็กหญิงพรมาหั้นละ เออ เด็กหญิงพรมาหั้นละ มา เด็กหญิงพรมา เด็กหญิงพรร้องงัวแดง เด็กหญิงพรมาหั้นละ ว่าเด็กหญิงนะ เฒ่าละ เออเนาะ เอามา มา ทีมงานธรรมะคลายเครียด แม่มน แม่มนตุ้มลุ่ม แม่มน แม่สุพิษ แม่ย้อยสันทราย แม่สมพัด แม่บัวพัด เดี๋ยว แม่บัวพัดบ่เถิงเตื้อ เดี๋ยวก่อน แม่บัวพัดกุลานถอยไว้ก่อน บ่เถิงเวลาไอ้แม่เตื้อ อันนี้ทีมงานธรรมะคลายเครียดก่อน หลายท่าน หลายต๋นหลายองค์ แม่อารีต้นเปา ปี้ส่องศรี แม่ อันนี้ทีมงานธรรมะคลายเครียดก่อน 104.50 ประเคนกั๋นเน่อ อึบ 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 แน่ อัลละ โอ้ แต่บ่าเขือเปานี่แต่ พูกกั๋นเน่อ วันพูกจะต๋ามเหมาะๆ กั๋นแล้ว บ่าเขือเปานี่นะ พูกจะต๋ามเหมาะๆ กั๋นว่า ถ้าฟังเสียงมันม่วนต้านนะ เออ ใผต๋ำบ่าเขือนะ ฟังดีๆ เนาะ บะบด บะบด ฟังเต๊อะ เสียงมันม่วนนะ เออ ฟังเสียงต๋ำบ่าเขือเต๊อะ บ่าเขือเฮาเผา เผาสุกแล้วลองไปต๋ำเต๊อะ เสียงมันม่วนจะต๋าย บะบด บะบด อ่ะ มา ทีมงานธรรมะคลายเครียดต่อไป สถานีวิทยุน้ำบ่อซาวา เออ มาฝางแม่อายชัยปราการ พรึบ โอ้ โอ้ เอ ป้อน้อยบุญปัน เออ บ่ต้องหมดละกา เออ ใค่อยากกิ๋นต๋ำนะ บ่ต้องนะ หมดหรือยังอ่ะ ป้อน้อยบุญปันน่ะ เออ บ่ต้อง ฮะ ป้อตาน ป้อตานมาตวย ป้อตานมาตวยหมู่ฝางนี่ ป้อตานมาตวยอันสถานีวิทยุน้ำบ่อซาวานี่ ฝางแม่อายชัยปราการ เอาป้อตานเข้ามา อึ๊บ เอ้ย เดี๋ยว เดี๋ยว มันจะคว่ำ มันจะคว่ำ เออ มันจะโก้น มันลิง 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 เออ เอา แป๋งเรียบร้อยเนาะ เอา สถานีวิทยุฝางแม่อายชัยปราการ โอ้ แม่บัวพัดได้หยัง ก๊วยก๋า บ่หมุดเนาะ บ่หมุดของตังลี้นะ ถ้าไปตังลี้ ไปตังบ้านปาง อย่าไปเซาะหากิ๋นก๊วยก๋าเน่อ บ่ได้กิ๋น บ่หมุดมีก่อ เออ นะเขาได้กิ๋นกับเขา ตังลี้นะ ไปเซาะกิ๋นก๊วยก๋านี่บ่ได้กิ๋นนะ เขาบ่ฮู้จัก ถ้าบ่หมุดนี่เขาฮู้จัก อี่แม่เหย เออ กิ๋นก๊วยก๋าแก่นนะ ฮะ ว่า กิ๋นบ่หมุดแก่นนะ ก็ยังบ่เอา ก็เฮาไปอยู่ติดต้นก๊วยก๋าหั้นน่ะ เออ เอ้ย ขอกิ๋นก๊วยก๋าบ่ฮู้จัก เอามา อี่แม่ เอาเนาะ ในทีมงานของน้ำบ่อซาวา แม่ศรีธร แม่สวรักษ์ หลายๆ ท่านนะ บ่ได้เอ่ยจื้อเอ่ยนาม จะไปว่ากั๋นเน่อ เอามา มา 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 เอา อึ๊บ โอ้โห อ้าว ต่อไป มนต์เสียงธรรม แม่แจ่มนะ มนต์เสียงธรรม แม่แจ่ม เดี๋ยวไปฟั่งเป่าเตื้อกอยนะ เดี๋ยวก่อน เดี๋ยวก่อน ไปฟั่งเป่ากอยเตื้อ เออ เอามาเกณฑ์ก่อน เปิ้นหุมเป่ากอยเนาะ เออ มนต์เสียงธรรม แม่ เออ แม่แจ่ม ทุกท่าน มา มาเลย มาเลย เอ้ย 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 เดี๋ยว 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 จะตก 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 เออ นั่น เออ นั่นนะ มันจะตก เอ้า บ่ บ้านทุ่งเรดิโอ ป้ออุดมแม่เทียมวัน มา ฮึบ นี่ โอ้ ป้อ อันนี้กระทัดรัดดีแต๊ ป้อสะอิ้ง แม่สาคร พลกลาง แม่จันเรือนใส โอ้ ลืมแม่เลี้ยงใจ๋บุญได้ มา แม่เลี้ยงใจ๋บุญมา เออ เออ อี่แม่มาตวยทีมงานนี่ละ เออ เนาะ แม่มาตวยทีมงานบ้านทุ่งเรดิโอเนี่ย แม่จัน มา โอ้ ของแม่เลี้ยงใจ๋บุญนี่หยังแน่ มะโอ มะโอ เออ เดี๋ยววันพูกจะไปต๋ามบะโอเหมาะๆ กั๋นเหมอ มะโอ เออ พูกจะต๋ามบะโอนะ น้ำปู๋เข้าใส่หน่อยเนาะ อ้าว ทีมงาน แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา ศรีเนตร แม่จ๋อน ทีมงานของเนี่ย แม่บัวลอง ยะสินธุ บ้านโฮ่งห้วยห้า แม่บัวลอง หรือว่าปี้เนาะ เออ จะไปแม่นะ ถ้าแม่ แม่จะบ่ไปเก๋ณฑ์ว่า เอา อี่ปี้เนาะ ปี้บัวลอง เออ ปี้บัวลอง ยะสินธุ มา เออ ฮ้องอี่ปี้เนี่ย จะไปเก๋ณฑ์หื้อวะ ฮ้องแม่ไปเก๋ณฑ์ดุวะ อี่ปี้เนาะ อี่ปี้บัวลอง มา มา เอา อึบ ต่อไป สีปานเงินเรดิโอ แม่วางเรดิโอ อุ๊ยอิน อุ๊ยอิน มาลูกก่อ อุ๊ยอิน ลูกอยู่เนาะ ใจ๋เถิง ใจ๋เกินร้อยบ่ อุ๊ยอิน ลูกแต่สะเมิงบ่มา เอามา มา มา เอามา ผาจื้อผายขาด จื้อผายขาด มาหมดเนาะ แม่วางเรดิโอ บ้านแป้นเรดิโอ บ้านแป้นเรดิโอ อึบ บ้านแป้นละปูน บ้านแป้น เอา มาเลย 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 โธ่ ม่วนแต๊ เออ ม่วนแต๊วะ เอา ประเคนแถม มา เออ อี่แม่เหย อี่แม่เหย มา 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 อึบ อ้าว ต่อไป วัดบุญญาวาสวิหาร วัดบุญญาวาสวิหาร มา ลำปางนะ มาลำปาง มาเลย ลำปาง มา เออ อ๋อ ลำปาง แม่ศรีกูล แม่ก๋องแรงเกิดเมื่อค่ำ แม่จันทร์ฟองละออ แม่ต๋า แม่ต๋าใน แม่เกี้ยวสิงห์เกี้ยว เออ แม่ศรีเขื่อนยาง แม่ศรีบ้านเขื่อนยาง แม่บัวเย็น เออ แม่เย็น อีกกะหา แม่เย็น อะหยังก็ ศรีหมวดเก้า มา เออ ศรีหมวดเก้าก็ได้ ศรีหมวด 10 ก็ได้ ศรีหมวด 11 ก็ได้ มาเลย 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 มาหมด ลำปางทั่วสารทิศ ประเคน อึบ เอาบ่ หมดแล้วนะ หมดแล้ว ศรัทธาญาติโยมได้ประเคน อันใผตี้ตกหล่นจากตี้อาตมาว่ามานี่ก็มา มา อันนี้ตกหล่นบ่ โอ้ ตังเจียงฮายบ่ เจียงฮายบ่ได้เก๋ณฑ์ มาเลย มา บ่ได้เก๋ณฑ์ มา อึบ เอา ปอน ศรัทธาญาติโยมหยาดน้ำเน่อ เออ เดี๋ยวเน่อ ฟังหยาดน้ำเตื้อ อาตมาจะปอนปอนโวหารนิดหน่อยก่อน เอวังโหนตุ ดีแหละ จะในวันนี้ก็หากว่าเป๋นวันดี สริสุภมังคละ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หากได้มาเป๋นวันพระวันศีล ช่วงของเข้าพรรษา ก็มาจุจอดรอดเติงตัน ราชศรัทธาตังหลายก็บ่ละเสียยังจาฮีตอดีตประเพณี บัดนี้หมายมีมูลราชศรัทธาจุผู้จุคน ก็ได้ปากั๋นสรงขงขวายตกแต่งพร้อมนำมายังกัปปิยภัณฑ์ตังหลายมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา อุทราเต่าน้อยอองคำผูกตี้สาม นิมนต์อาตมาภาพมาเป๋นองค์เตสน์เตสนา ก็เป๋นก๋านบัวระมวลปริปูรณังสำเร็จก๋านไปแล้ว เปื้อหื้อแล้วเสียยังกำมะกำผาถนาแห่งมูลราชศรัทธาตังหลายจุเยื่องจุประก๋าน นั้นจุ่งจักมี แม้นว่าจะอุทิศนาบุญส่วนกุศลไปหาผู้นึ่งผู้ใดก็ขอสมิสันตุ ก็ขอหื้อได้ฮับผลานาบุญส่วนกุศลมวลฝูงนี้ และขอแผ่ผายนาบุญส่วนกุศลมวลฝูงนี้มาหายังมูลราชศรัทธาตังหลายได้อยู่ดีมีสุขเสี้ยงจีรก๋านยาวนานนั้นจุ่งจักมี เอาศรัทธาญาติโยมหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ศรัทธาญาติโยม อาตมาลืมขั้นตอนแหมละ ว่าจะมีหื้อศรัทธาญาติโยมสงบจิตสงบใจ๋ ภาวนาสักกำ ก็ซ้ำมาลืมฟั่งปั๋นปอน อ้าว ก่อนตี้จะแผ่เมตต๋า ก่อนตี้จะแผ่เมตต๋า ก่อนตี้จะวันตาหลวง วันตาน้อย เอา ศรัทธาญาติโยม วิทยุจะดับไปกำนึ่งเน่อ ศรัทธาญาติโยมสงบใจ๋สักครู่เดียว อ้าว สาธุ อนุโมทนาบุญ ศรัทธาญาติโยม ต่อไป ศรัทธาญาติโยม แผ่เมตต๋าตวยกั๋นเน่อ แผ่เมตต๋าตวยกั๋นเนาะ อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง วันนี้ยังกิญจิฉบับเจียงใหม่เนาะ ยังกิญจิกุสลัง กันตาปังกัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง คาเน อธิคตา ตีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริโยปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว อ้าว ต่อไปวันตาหลวง อันนี้วันนี้ก็จะเอาวันตาหลวงแบบเจียงใหม่เน่อ วันตาหลวงแบบเจียงใหม่เนาะ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ คุรูปาจาจาริเย สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ อารามเม พัทธสีมายัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา สะรีระตาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกูติง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพ สัมปะทา เจติยัง อะหัง วันตามิ สัพพะโส สา อ้าว ต่อไปหันหน้ามาตางครูบาอาจ๋ารย์ วันตาน้อยเน่อ วันตาน้อย วันตาน้อยนี่มันตึงมีฉบับใดละ มันตึงมีฉบับเดียวอะเนาะ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา ก กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ อายุ วัณโณ สุขัง พะยัง สาธุ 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 อ้าว ต่อไปลาพระ ลาพระเนาะ ลาพระสงฆ์ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะยัง มัญญะทะ ขอศรัทธาตังหลายจงสำคัญในกาละอันตี้ควรเต๊อะ สาธุภันเต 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 ปิ๊กบ้านใผบ้านมัน โอ้ เมือบ้านใผบ้านมัน สุแม่ แต่ อ้าว กิจกรรมวันพระประจ๋ำพรรษา เรียบร้อยโรงเรียนไทย โอ้ย ว่ะ ก็จะมากั๋นอย่างเอี้ยเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะมาอย่างเอี้ยนะ เปื้อว่าบ่หื้อฮีตฮอย จารีตฮีตฮอยมันได้ขาดในช่วงเข้าพรรษา ถ้าในช่วงออกพรรษา มันก็เป๋นปกติ บ่ค่อยมี บ่มีกิจกรรมอันใดละ แต่กิจกรรมเนี่ยมันจะมีในช่วงเข้าพรรษา เฮาถือว่าวันนี้เป๋นวันพระวันศีล ถือว่าเป๋นวันพระวันศีล เฮาก็ยกวัตรไปบ้าน ยกวัตรมาตำตี้บ้าน เดี๋ยวนี้ก็เอาขันแก้วตังสาม ป้อล่ามป้ออาจ๋ารย์เขาเอาขันแก้วตังสามไปคืนวัดเหียเน่อ เอาไปคืนเหีย ยืมไหน ยืมวัดไหนมาก็เอาไปส่งวัดนั้นเน่อ เอาโชเฟอร์สารถี เอาโชเฟอร์สารถีมาเอาครัว สตาร์ทรถไว้เลย สตาร์ทรถไว้เลย ทึ่งไว้เลย เอาครัวใส่ก็ออกเลย โห เจ๊กะ โอ้โห อะหยังใหญ่ไปล้ำไปเหลือเขาว่ะ อันนี้ป้อจ๋ารย์หนานผจญ ป้อจ๋ารย์หนานผจญ ไหลเกี้ยวเน่อ บอกกองว่าตานเรียบร้อย เอาโชเฟอร์สารถีมาเอาครัว สตาร์ทรถไว้เลย ทึ่งไว้ท่าเลย ตุ๊เจ้าขึ้นก็เอนเลย ป้อจ๋ารย์หนานโอง ป้อจ๋ารย์ผจญ ตี้ป้อจ๋ารย์มรรคนายกบ้านไหลเกี้ยว เปิ้นได้เสียชีวิตไปละ ป้อจ๋ารย์หนานผจญ นี่เกยกั๋นดีเน่อ เฒ่าหม้อแห้ว หม้อแห้วนะ ป้อจ๋ารย์ผจญ ป้อจ๋ารย์หนานโองนะ เฒ่า อันตึงบ่รอจ๊า วิ่งงานศพงานซาก เอาโชเฟอร์มาเอาครัว สตาร์ทรถไว้ท่า ไหว้รถไว้ท่าเลย ตุ๊เจ้าขึ้นก็เปิดเลย แต่ว่าอายุเปิ้นสั้นเนาะ ป้อจ๋ารย์ผจญ ป้อจ๋ารย์หนานโอง อายุเปิ้นสั้น เปิ้นได้ล่วงลับดับขันธ์ไปหลายปี๋แล้วนี่ ป้อจ๋ารย์พระเจ้าตนหลวง โอ้ กึ๊ดเติงหาเสมอเนาะ คุณงามความดีเปิ้นก็ยังมีเนาะ อันนี้ศรัทธาญาติโยม เกี่ยวกับด้านของช่วงเข้าพรรษา เข้าพรรษามันมี 13 วันพระ 13 วันศีล เฮาก็จะทำได้เฉพาะ 13 วันเนี้ย อาตมาก็ตั้งใจ๋ว่าจะทำหื้อมันดีตี้สุด ถึงแม้มันจะบ่ได้เหมือนวัด มันจะบ่เหมือนวัดเหมือนวา มันจะได้บ่เกิ่งวัดเกิ่งวาก็จ้างมันเนาะ ก็มันเป๋นตี้นี่ แต่ว่าเฮาอาศัยตี้นี่ คืออาตมาจัดอยู่นี่นะ ก็เป๋นวัดปากตางเจริญ เนี่ย อาตมาก็สมมุติว่าศรัทธาญาติโยมมาฟังธรรมกั๋นตี้วัดเนี่ย ปากั๋นมาฟังธรรมกั๋นเป๋นหมู่เป๋นจุม อันตี้เปิ้นอยู่บ้านเขาก็ยกวัดมาสู่วิทยุหื้อศรัทธาญาติโยม แม้มันจะบ่ได้เกิ่งครูบาอาจ๋ารย์ก็จ้างมัน ถือว่าเฮ เฮาได้ทำไปดีแล้ว อันนี้ก็มีญาติโยมเปิ้นถามมา นี่ก็เป๋นกับปัญหาของญาติโยมตี้ถามมาว่า ต้านอาจ๋ารย์ไหว้สาเจ้า กรณีว่าในพรรษา เวลาออกพรรษาแล้วเปิ้นยังนิยมตักบาตรเทโว ขอต้านอาจ๋ารย์ปอจะเท้า ปอจะเล่าหื้อได้ฟังได้ก่อ เป๋นอย่างอี้ กำว่าตักบาตรเทโวในตี้นี้เปิ้นหมายเอาว่าพระพุทธเจ้าเปิ้นไปจ๋ำพรรษา 3 เดือน เปิ้นไปจ๋ำพรรษาตี้สวรรค์จั๊นดาวดึงส์ แล้วเปิ้นได้สวดอภิธรรม เตสน์อภิธรรม โปรดแม่เปิ้น พอออกพรรษาเปิ้นก็ลงมา เปิ้นก็มีก๋านตักบาตร ก็เรียกว่าตักบาตรเทโวโรหณะ ก็คือมีเหล่าเตวดาตังหลาย อินทร์พรหมตังหลาย ยมราชตังหลาย พระอาทิตย์พระจันทร์ต่างๆ แล้วก็เป๋นวันพระเจ้าเปิดโลก เป๋นวันเปิดโลกหื้อได้หัน หมู่ตังมนุษย์เฮาก็ได้หันสวรรค์ ได้หันนรก หมู่นรกก็ได้หันสวรรค์ ได้หันมนุษย์ ต่างคนต่างได้หันกั๋น อันนี้ก็คือตักบาตรเทโว วันนั้นเจเจมาถามเรื่องของสู่ขวัญควาย เจเจว่าสมัยก่อนเนี่ยมันมีแต๊กา มี ในก๋านสู่ขวัญควาย เปิ้นหลังจากตี้ไถนาแล้ว ไถนาแล้ว ถ้าว่าควายเจ้าของเปิ้นมา ก็จะส่งคืนหื้อเจ้ามัน ก็เลี้ยงหื้อมันตุ้ยเหียก่อน ควายของเปิ้นนะ ควายตี้เจ้าเปิ้นมา แต่ถ้าควายเฮา เฮาก็ทำเหมือนกั๋นนั่นนะ ก็คือทำเหมือนกั๋น บ่ว่าจะเป๋นควายเจ้า ควายซื้อ ควายเจ้าเฮาก็จะเอาไปส่งหื้อเปิ้นเหีย ก่อนตี้จะไปส่งก็มีก๋านมัดมือควาย ก็มันมีมือมันมีก็เขาเอาเขามันนั่นนะ สมมุติว่าเขามันนะ บางตี้เปิ้นก็สู่ขวัญด้วยไก่ บางตี้ก็สู่ขวัญด้วยแคบหมูกา จิ๊นปิ้งจิ๊นทอดกา บางตี้เปิ้นก็เอาไก่เลย สู่ขวัญ ตี้เฮาได้บุบได้ตี๋มัน ตี้เฮาได้ใจ๊งานมัน หน้านี้เนาะ เฮ้ย ขวา ขวา แต่ก่อนตึงมีหรอก ขวา เตื้อมไปจ๋า ต๋าบอดก้า เตื้อควายไปจ๋า โขดไม้เข้าฟาด ต๋าบอดต๋าลมก้า ได้ด่าได้ว่าต่างๆ นานา สะพ่องไว้เอาจ๋นตานใจ๋ก็ลูก เรื่องควายเรื่องงัวนี่นะ ก็เปิ้นมีก้างควายก้างงัวก็เหมือนกั๋น ไถนาเนี่ย ถ้าเป๋นควายนี่ไถได้ตึงควายปู๊ควายแม่ แต่ถ้างัวนี่ใจ๊ได้ก้างัวปู๊ นะ ถ้าเป๋นควายนี่ได้ตึงควายปู๊ควายแม่ เอาไถนาได้หมด แต่ว่างัวนี่ใจ๊ได้ก้างัวปู๊ งัวแม่นี่บ่ได้ มันแฮงมันบ่มี แต่ว่างัวปู๊นี่ก๋ำลังมันมี แต่ควายนี่มันทรหดอดทน ตึงควายปู๊ควายแม่มันไถนาได้หมด บางตั๋ว บางตั๋วควายมาร โอ้ เอาไปไถอยู่ บางตั๋วเกิด กระเดียวสดออกมา แง่ ควายเกิด ลืมไป เขาบ่ได้ผ่อ ควายเจ็บต๊อง ไล่ควายไปไถนาเนาะ เตื้อเกิดขำคะนาหั้นน่ะ เตื้อเกิดมา เอ๊ะ ควายเกิด เจ้ามันได้ไปสองตั๋ว ถ้าเป๋นควายเจ้า เป๋นควายเจ้าก็ได้ไปสองตั๋ว ควายเจ้าก็ได้ติดไปแหมตั๋วนึ่ง เยียะ อันนี้คือต้นก๋ำเนิดว่าไถนา สมัยก่อนใจ๊งัวใจ๊ควายใจ๊แต๊ แจ้งมาก็ไล่ฟาดเปิ้น แจ้งมาก็ไล่ฟาด ไล่ตี๋ ไล่บุบ ไล่ป๊อเปิ้น โอ้ บางตั๋วนี่ขี้สดขี้สัตว์ ขี้กาเยี่ยวกา มันบ่ได้พักอะ ไล่เปิ้นลุกก็ตึง เจื้อกเขาแฮ้วก็ไถเข้าเกาะก็ฟาดไปทันทีเนาะ บางตั๋วดีดู ขี้หยอดตวยตาง เยี่ยวหยอดตวยตางอั้นน่ะ หุยขวา หุยขวาน่ะ บ่ตันใจ๋ ต๋าบอดน่ะ เออ ก็มันหันหญ้ามันก็จะกิ๋นกั๋นเนาะ ป้อมันก้า สะพ่องนี่แต๊นะ พ่องนี่ หูย บ่เอ็นดูงัว เอ็นดูควายเนี่ย โดยเฉพาะใผเอาควายแม่ลูกน้อยมาใส่นานี่ต้องทำใจ๋ ควายตั๋ว ควายแม่ลูกน้อยเนี่ย ก๋านว่ามันไถนา แม่มันไถ มันก็จะไปซนน่ะเมาะ จะกิ๋นนม จะกิ๋นนมพ่อง ย่ำตะกร้าเปิ้นพ่อง ก๋านเฮาเอาไปมัดก็เง้ เง้ อ่ะ แม่มันก็เป๋นอันนี้แหละ แม่มันเป๋นอันไถละ อ่ะ แหงนหน้าไปเป๋นกำ ว้า ว้า เข้าใจ๋อะ เออ เข้าใจ๋อะ อย่าเอาไถนาไปตุ๊กเป๋นยาก ก็เอาลูกมันไว้บ้านก็บ่ได้แถมเมาะ เดือด เออ ฮ้อง บ่เป๋นอันอยู่ หาดีก็หลุดเจื้อก อย่า มันต้อง โอ้ย เออ เขาเจ้าควายเขาถือว่าลูก หาตี้เอาตั๋วตี้มันบ่มีลูกนะ เออ เอาตั๋วตี้มีลูกติดเนี่ยยุ่ง เออ มันตึงยุ่งแต๊อะ ซอกตะกร้าเปิ้นกา หยังเปิ้นกา แล้ววิธีก๋านมัดมือ วิธีก๋านมัดเขาควาย ก็คือเปิ้นก็เอาของกิ๋นต่างๆ เนี่ยมาตำไว้ส่องหน้ามัน เปิ้นก็มีก๋านเจิญมัน มัดมือมัน เอ้ย ตี้กูได้ค่ำขาลาวี ได้บุบได้ตี๋มึง กั๋วจะไปเป๋นบาปเป๋นกรรมต่อกั๋นเน่ออีเน่อ เออ บางพ่องเปิ้นก็มีกำฮ้องขวัญกั๋นนะ ฮ้องขวัญควาย ฮ้องขวัญ หื้อมันมาอยู่กับเนื้อกับตั๋ว บางทีก็ใจ๊ไปขอป้ออาจ๋ารย์ตี้เสียงเก่งๆ เสียงดีๆ ไปฮ้องขวัญควายกั๋น แล้วก็มัดมือมัน สู้กั๋นด้วยไก่ต้มกาหยังกา สมัยก่อนเนาะ เออ โอ้ มันเป๋นพิธีก๋านตี้ว่าเปิ้นมัด สมัยบ่าเดี่ยวโง่งมงาย ควายตั๋วใดไถนาแล้วปู๊นน่ะ ต้งจังก๋านปู๊นในเจียงใหม่ เออ ถ้าเป๋นนั้น บ้านเฮาก็กาดงัวต้งพระบฏ กาดงัวเวียงหนองล่อง ขายป๊อดเหีย ขายป๊อดเหีย เออ ขายป๊อดเหีย แล้วก็เปิ้นก็มีก๋านสู่ขวัญมันนั่นนะ ฮ้องขวัญฮ้องหยังมัน เออ บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น เอาน้ำขมิ้นส้มป่วยพระผายเขามันเหีย ถ้าว่าเป๋นควายเปิ้นก็เอาไปส่ง ถ้าควายตั๋วก็เลี้ยงหื้อมันตุ้ย ถ้าควายเปิ้นก็เลี้ยงหื้อมันตุ้ย แล้วก็เอาไปส่งหื้อเปิ้นเหีย อันนี้ถ้าเฉพาะควายเจ้านะ งัวเจ้าควายเจ้าเนี่ย มันจะไปอี้ อ้าว อันนี้ก็หมดเวลา มาเวรถ แป๋ว่าหมดเวลา ศรัทธาญาติโยมเหย อาตมาก็ได้ใจ๊ ได้ฮับใจ๊ศรัทธาญาติโยม มาก็ปอเสี้ยงประมาณเนี้ยแล้วเน่อ เวลาก็หมดละ ขอขอบคุณทุกสถานี ตี้ได้เอื้อเฟื้อเวลาหื้อกับเกล้ากับผม อาตมาภาพ ได้อู้ผะหลั่งพลั้งเผลอไป ได้ทำหยังผิด ผะหลั่งพลั้งเผลอไป สุมาอภัยเน่อ นี่ก็ขอบคุณเจเจตี้ควบคุมเสียงหื้อ ย้ำแถมกำนึ่งเนาะ วันพระตี้ 27 วันพระตี้ 10 แล้วก็วันพระตี้ 17 ซึ่งตรงกับวันอังคาร อาตมากับหลวงลุงก็จะสลับกั๋น อาตมาภาพกับหลวงลุงก็จะสลับกั๋น วันพระไปวันก๋าน นิมนต์หลวงลุงเปิ้นเข้า แต่อาตมาจะมาในวันจั๋นทร์ เฉพาะสามวันพระนี่บ่ได้เน่อ อาตมาจะมาสลับสับเปลี่ยนกับหลวงลุง ก็คือวันตี้ 27 หลวงลุง 27 อาตมามา 26 หลวงลุงมาวันตี้ 10 อาตมามาวันตี้ 9 เออ น่ากะ น่ากะ เดี๋ยวจะอู้หื้อเปิ้นอยู่ แล้วก็อาตมาภาพ วันศีลตี้ 17 หลวงลุงเปิ้นเข้าวันก๋าน อาตมามาวันจั๋นทร์ตี้ 16 ก็คือเฮาลงตั๋วกั๋น เฉพาะตี้ได้อู้กับหลวงลุงไว้เนาะ เอาละ เวลาหมดแล้ว ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง เ